네, 안녕하세요. 안녕하십니까. 네, 구독자 여러분, 희망택시입니다. 예, 오늘 고수님과 같이 영상을 찍게 됐습니다. 사실 고수님하고 이제 조가 다르다 보니까 새해가 들어가자 고수님하고 조가 다르다 보니까 새해가 들어가지고 이제 새해 인사를 좀 드리려고 그랬는데 좀 뒤늦게 인사를 좀 드리게 됐네요. 고수님도 인사 한번 좀 드리시죠. 안녕하십니까. 전국에 계신 우리 선배님들 그리고 예비 장인 어른 장모님 새해 복 많이 받으시고요. 올 한 해도 좋은 손님들 많이 태우시고 좀 안전 운행하시고 사고 없이 행복한 한 해 되시길 바라겠습니다. 사실은 제가 지난달까지는 이제 다른 회사에 있다가 고수님하고 이제 같이 근무를 하면서 영상을 좀 찍고 싶어가지고 올 1월 1일자로 고수님이 근무하시는 회사로 이직을 했습니다. 그래서 이제 고수님과 이제 한솥밥을 먹게 됐고요. 앞으로도 이제 고수님한테 많은 노하우를 제가 좀 전수를 받아서 우리 구독자분들한테 좀 도움이 될 수 있는 영상을 더 많이 좀 찍도록 하겠습니다. 도움을 좀 많이 주셔야 돼요, 고수님께서. 부담 가네. 왜 오셔갖고. 좋은 같이 차도- 있어야지 그나마 이 조도 다른데 그나마 회사 같이 있어야 도움을 좀 많이 받을 수 있을 것 같아요. 저도 우리 이제 우리 영상이라고 해야 될것 그러게요. 같은데 하도 네. 단골로 이제 게스트도 아니고 저희 취지는 그렇잖아요. 네, 다 같이 잘 먹고 잘 살자. 맞아요. 네? 하시는 분들 노력하시는 분들은 열심히 하시면 그러니까 답 없이 이렇게 헤쳐나가는 것보다 뭔가 이제 공식을 알고 답을 알고 헤쳐나가는 게 오히려 편하게 똑같은 길이라도 편하게 가자 그거거든요. 네. 그러니까 방법을 많이 저도 이제 많이 연구를 해요. 저는 항상 퇴근을 하잖아요. 그러면 네. 그날 운행 이력을 봐요. 네. 계속 보고 술 한잔 먹으면서 어제도 우리 동태탕 끝나놓고 어제 속 쓰렸어요 진짜. 간만에 강남에서 물 먹고 오늘 부재라 4시까지 버텼는데 와 원래 강남에서 물을 안 먹거든요. 근데 날씨가 너무 추우니까 그렇죠. 손님이 진짜 없더라고요. 그래가지고 인천 차들 한 20대 있는 것 같아 강남. 지금도 이렇게 근데 저는 왔다 갔다 하시는 분들 그렇게 많은 줄 몰랐네요. 저는 무조건 빼주거든요. 네. 진짜 손님 없으면 처녀 귀신이라도 이렇게 호출해갖고 불러주는데 네. 처녀 귀신이 4시 퇴근이에요. 그러다 보니까 그렇죠. 부재잖아요. 맞아요. 어차피 빈차로 왔는데 네. 오늘도 좀 이제 유익한 것보다 이제 아마 눈치를 채셨던 분도 있을 거고 정보를 하나 주세요. 네. 눈치를 채셨던 분도 있을 건데 네. 인천뿐만 아니고 네. 서울도 그렇고 뭐 일산도 그렇고 주변 쪽 가시면 수원콜 받으신 적 있으시죠? 그렇죠. 수원도 뭐 가끔 가기는 하는데 거의 뭐 기록을 못 받고 그냥 거의 돌아오죠. 그거예요. 그 네. 이유를 알았어요. 그래요? 네. 왜냐면 아마 다른 지역 분들도 아마 공감 많이 하실 거예요. 그 이유가 수원 쪽이 네. 그 지역콜 있죠. 이콜인가? 수원 수원 이택시. 네, 이택시. 네. 그게 굉장히 잘 돼 있어요. 그렇게 하고 얘기는 들었습니다. 네, 네. 약간 성공한 경인데 이게 장단점이 있는 게 뭐냐면 인천에서 수원 가는 사람들은 꽤 있어요. 네. 근데 그쪽에서 잘 되다 보니까 그쪽에서는 카카오를 안 써요. 티맵도 마찬가지일 거예요. 왜냐면 시외요금 가나 할인 받아서 포인트로 받으나 그게 도찐 개찐인 거예요. 그럼 네. 거기다가 포인트 쌓이지 지역 택시를 부르게 되면 거리가 멀고 시간이 오래 걸리잖아요. 그렇죠. 그러다 보니까 어차피 그 돈이면 자기 지역 택시를 부른다 이거예요. 그러면 그러니까- 상당히 지역적으로 부러운 얘기긴 해요. 왜냐면 네. 우리도 인천도 뭐 인천콜도 있고 이은콜도 있는데 확실히 수원이 그런 쪽에서는 좀 선두로 달리고 있는 것 같긴 하네요. 네. 진짜. 이게 근데 장점은 뭐 그 지역 쪽에 기준을 하면은 장점이긴 한데 네. 근데 우리 같은 택시기사 입장에서는 여기서 가는데 한 4, 5만 원 나오잖아요. 근데 그렇죠. 문제는 1시간 걸려서 그렇게 갔는데 오는 구간이 또 차가 막히고 뭐 이래 버리면은 그렇죠. 마이너스인 거예요. 그렇죠. 그냥 내려다 드리고 안산을 거쳐서 빼든지 저 같은 경우에는 이제 서울로 들어가거든요. 서울로 들어갔는데 분당으로 해갖고 잠실로 해서 강남으로 해서 네. 이렇게 빼거든요. 빼는데 근데 이왕이면 그쪽 지역에서 손님이 내려다 드렸으면 그쪽에서 받고 나와야 좋잖아요. 근데 그렇죠. 이게 소통이 안 되는 거예요. 그러니까 들어가는 거는 들어갈 때는 카카오로 부르고 안에 있을 때는 이제 지역콜 쓰고
그러니까 이게 안 되니까 네. 오히려 수원 받으면은 좀 별로 그렇게 딱히 반갑진 않아요. 저도 솔직히. 그렇긴 하죠. 그런데 뭐 고수님이나 저나 우리는 일단은 콜 뜨면은 그냥 수락률에도 무조건 수락을 하고 일단은 가긴 가는데 사실 빈 차로 기로하면은 실익이 없거나 아니면 마이너스가 날 수도 있어요. 네, 사실 마이너스 날 시내에 확률이 있는 많아요. 것보다. 네. 네, 그렇죠. 차라리 시내에 있으면 네. 계속 삥바리를 치던지 하고 네. 도는데 이게 수원을 가게 되면 골치 아픈 게 그거예요. 수원에서는 예전에는 그랬었어요. 예전에는 작년 초반까지만 해도 네. 수원 들어가면은 수원 그 삼성 캠퍼스 있죠. 그쵸. 그쪽에 있으면 퇴근하시는 분들이나 이렇게 종종 떴었거든요. 네. 근데 지금은 뭐 거의 안 떠요. 아마 다른 지역도 마찬가지일 거예요. 근데 내가 이거를 며칠 전에 깨달았거든요. 그거를 왜 없나 한 30분 버텨봤거든요. 근데 그 와중에 카카오 모빌리티에 강제 모니터링? 모니터링을 당했어요. 네. 그게 언제냐면은 4일인가? 내가 이런 거는 진짜 안 알려드리는 건데 같이 잘 먹고 잘 살아야 되니까. 네. 자, 1월 4일이거든요. 1월 4일 조명 꺼야 됩니다. 조명 이거 네. 잠시만요. 조명이 네. 이렇게 합니다. 됐죠? 네. 1월 4일. 그죠? 1월 4일 날 송도에서 군포를 받았어요. 네. 송도에서 군포를 받았는데 기록호를 분당구 백현동 요걸 받아서 왔거든요. 네. 이걸 받아서 왔는데 군포 거기 IT인가 거기 내려졌는데 그쪽도 아마 군포는 수원 그게 상관이 없죠. 근데 군포에서 어떻게 분당콜을 받지? 그거 어떻게 받았냐면 군포에 5시 내려드린 게 6시 반쯤 안 됐으니까 25분 6시 25분이니까 차가 막히잖아요. 그러니까 아 어디 이동할 저기도 안 되고 그러니까 근처에 동태탕 하나 시켜고 밥 먹고 이제 분당 거쳐서 송파로 빼야 되겠다 이제 그렇게 간 거예요. 근데 중간에 콜이 떴어요. 의왕 쪽에 있는데 처음에 봤을 때 한 6점 몇 킬로였는데 제가 확인할 때는 확인하고 다시 확인했을 때 보니까 5.8km 남았더라고요. 근데 분당구 백현동인데 느낌이 쎄하더라고요. 그래갖고 어딘가 하고 출발지를 다시 찍어봤어요. 그때 출발지가 카카오 모빌리티인 거예요. 아. 그쪽에 본사 있거든요. 네. 근데 시간이 14분? 네. 여튼 저한테 기사 입장에서 무조건 가잖아요. 근데 분명히 근데 뭔가가 이게 좀 느낌이 찜찜한 이상하네요, 거예요. 진짜. 그래갖고 모셨어요. 안녕하세요. 그랬더니 뒤에서 타시더니 참 가만히 계시더라고요. 요즘에 9시 좀 넘으니까 많이 힘드실 텐데 어떻게 여기까지 오셨냐고. 그 군포에 손님 내려다 드리고 차 너무 막히니까 분당으로 해갖고 이렇게 빼려고 그러고 왔다. 하더니 이제 먼저 오픈을 하시더라고요. 사실은 카카오 직원이다. 택시 쪽은 아니고 그냥 그쪽 이제 직원이다. 그렇게만 얘기를 하시더라고요. 저는 손님하고 대화하는 걸 별로 안 좋아하거든요. 와, 1시간 내내 계속 물어보세요. 계속 물어보시는데 결론은 그거예요. 저 같은 사람 처음 봤다는 거예요. 저 같은 사람도 처음 봤고 완전히 이 요즘 택시 어플로 하는 AI 시스템에 완전히 최적화됐다고 이제 그런 얘기를 해주시더라고요. 그리고 이제 또 하나는 지금까지 출근할 때는 이제 분당 택시가 많이 없으니까 인천 택시를 그냥 타고 오시는데 퇴근할 때는 웬만하면 인천차를 불러서 오는데 이렇게 멀리서 온 건 처음이라는 거예요. 그래서 저는 당당하게 얘기했죠. 이게 시외가 아니고 인천에서도 바쁜 시간에 이런 콜 떨어져도 나는 간다. 아, 제가 아까 이해를 제가 못했네요. 그게 아니라 어차피 길었는데 거기는 그러니까 멀었던 거네. 이게 지역이 멀었던 것뿐 거네. 그렇죠. 그러니까 분당 쪽으로 가다가 그렇죠. 의왕에서 가야 된 거예요. 그거를. 그러니까 저는 왜 여기 있는데 그게 떴나 그랬더니 그게 아니구나. 가다가 제가 착각을 뜬 했네. 거예요. 근데 시내에 있어도 뜰만 하니까 뜬 거다. 오래 기다린 손님이 먼저 타는 건 맞지 않냐. 받는다. 마인드도 그렇고 진짜 독특하신 분이라고. 근데 이제 그런 얘기를 이제 하면서 이제 저기를 했죠. 내가 그만큼 시내에서도 이렇게 해주는데 내가 시외를 보내달라 얘기를 한 것도 아니고 보내놨는데
보내놨으면 알아서 책임져야 될 거 아니냐. 이런 식으로라도 책임진다. 근데 나는 좀 어떻게 보면 회사에 또 약간 좀 아쉬운 부분이 많잖아요. 많이 이렇게 챙겨주고 하니까. 그래서 이런 부분에 대해서는 나도 솔직히 고맙다. 이 차 이렇게 막히는데 15분 거리에 뒤로 땡겨주는 거 보면은 나도 솔직히 일할 만 난다. 네. 그런 식으로 얘기를 많이 했거든요. 했는데 좀 많이 근데 좀 부담스럽더라고요. 확실히 직원분 태워갖고 이게 얘기를 하시더라고요. 모니터링은 아니라고, 단지 퇴근하는 거라고. 네. 그리고 이제 또 하나, 이게 아까 1월 4일이었죠. 네. 1월 5일 날, 네. 그 다음 날. 짠. 1월 5일 날 수원을 갔어요. 네. 아까 말씀드린 그 이유로 그날 네. 수원에서 딱 내려드리고, 이 퇴근 시간대인데 여기서 콜이 안 나오는데 한번 개겨보자. 30분 개기다가 딱 촉이 오는 거예요. 갑자기 수원 이택시가 쑥 그게 보이더라고요. 네. 그때 알은 거예요. 이래서 귀로 콜이 없구나. 있을 수가 없겠구나. 그래서 어디를 뺐겠어요? 분당으로 가. 분당을 냈다 뺐거든요. 그러니까 분당 다리 밑인가? 카카오 모빌리티 100m 전방에 두고 딱 얹어놓고, 차에다 얹어놓고 담배를 하나 딱 피우는데 갑자기 반가운 소리. 카카오키 그러는 거야. 딱 봤죠. 카카오 모빌리티 여주였어요. 다른 분 태웠는데 이거거든요. 자, 1월 5일 아까 1월 4일이었죠. 네. 1월 5일 자, 수원 갔다가 분당구. 여기서 제가 이제 인천 분들이나 타 지역 분들, 인천 분들한테 소스를 드리면, 자, 손님 타신 시간이 전날 7시 44분이었어요. 네. 그리고 그 다음날 손님 타신 게 7시 41분이에요. 네. 그럼 답 나오죠. 퇴근 시간이에요. 그렇네요. 네. 그죠? 이 시간대에 그 근처 계시면 시간 맞춰서 갈 수 있으시면, 네. 수원에서 우리는 시간당 매출이잖아요. 그렇죠. 거기서 버티고 있어봐야 진짜 삽질하는 거예요. 차라리 바로 빨리 따는데, 현실하게 선택하는 네, 것이. 네. 이런 건 진짜 영업 정보예요. 이런 거는. 희망택시님도 근처 가시게 되는데 네. 이제 시간 딱 그렇게 된다. 그럼 이거 딱 반짝하잖아요, 또. 그렇죠. 하면 네, 분당을 이게- 빼는 거예요. 고수님께서 우리 동료 기사분들한테 좋은 정보 주신 거 진짜 고마운데 문득 그런 생각이 들어요. 최근에 우리가 이제 귀로 영업을 했는데, 최근에 그 귀로 영업 영상을 올렸는데 어떤 이제 구독자분께서 이제 귀로 영업에 대한 이제 댓글들을 남겨주셨더라고요. 근데 사실은 맞죠. 귀로 영업이라는 게 인천 방향으로 이제 정방향으로 돌아와야 된다는 게 맞는데, 이게 사실 시대적으로 현실이 안 맞는 현실이 거거든요. 안 맞아요. 사실은. 이게 쌍팔년도 때 얘기죠. 그렇죠. 그때는 이게 불법이라는 이유가 예. 타 지역 택시가 자기네 구역으로 가는 게 그거를 막는 게 아니고, 타 지역 택시가 손님이 없으니까 우리 지역 와갖고 그렇죠. 아무 손님 다 태우는 거예요. 그거를 잡기 위해서 만든 법인데 이건 잘못된 그러니까 거죠. 지금 이 모빌리티 지금 이런 스마트한 시대에 그 시대에 현실적으로 안 얼마나 맞는 좋아요. 건데, 옛날에는 그렇죠. 진짜 부천에서 부평 가자 절대 안 가요. 부평에서 부천 가자 절대 안 그렇죠. 가요. 맞아요. 매대에 3,000원, 5,000원 그렇게 그렇죠. 해서 갔거든요. 저희 세대는 그랬었어요. 맞아요. 그랬는데 지금은 얼마나 스마트한 세상이에요. 인천차 부천역 어디 가면 인천차 있는 자리다. 강남역 어디 가거나 영등포 어디 가면 인천차 자리다. 사람들이 멀어도 거기를 거쳐서 안 가니까 거쳐서 거길 가갖고 불편하게 했다는 세상인데, 네. 지금은 그냥 앉은 자리에서 인천차 부르면 인천차가 와요. 그렇죠. 얼마나 좋은 세상이에요. 이거는 지역이 경상도권 저 밑에 부산, 대구 이런 분들이 안 되니까 너무 스트레스를 받아 하시죠. 왜냐면은 그분들도 시간당 매출인데 가는데 말 그대로 진짜 식경계 같은 경우에는 한 10,000원, 15,000원 이렇게 받고 오는데 막 30분 걸려, 차 막혀갖고 30분 걸리고 1시간 걸리고 가고 싶겠냐고요. 스트레스인 거예요. 이건 법이 바뀌어야 되는 거예요. 이건. 그러니까 이런 부분은 사실은 이제 구독자분들한테 어떤 이런 귀로 영업에 대해서 방송하는 것도 어쨌든 우리가 영업적으로 도움은 되셔야 되는 거고, 이 법 자체가 현실을 못 따라온다는 걸 또 다시 한번 말씀드리는 옛날 겁니다. 합니다. 법을, 네. 그렇죠. 그리고 어제는 그 택시 안전 TV님 네네. 실방 보면서 저도 이제 시외 가거나 네. 시간 조금 이렇게 있으면은 이제 잠깐 이렇게 보거든요. 네. 보는데 응원들을 해주시는데 어제 결론이 참 처참해요. 노년도에서
성북구 상향동 제 미아리 그 수유리인데 그쪽이거든요. 결국에는 결과가 박살났어요. 기로가 없습니다. 물 먹고 그러고 내려왔는데, 자 다른 분들도 이제 오늘 제가 이제 여러분들한테 이제 드릴 소스는 수원에 기대하지 말아라. 기대하지 말고 뭐 분당이나 아니면은 사당도 가깝거든요. 네. 차가 좀 밀리니까 그게 문제인데, 일단은 수원은 제껴두는 걸로. 네, 수도권 내에서는 안 반가워. 수원 안 반가워. 그렇게 해야 자꾸 시간 낭비를 못하게끔 줄여야죠. 그 공차 시간. 그쵸. 혼자 있는 시간. 그래야 좋은 손님, 좋은 콜 많이 못 받아도 버리는 시간만 그렇게 줄여도 매출이 떨어지진 않아요. 맞아요. 그런 걸 조심해야 돼요. 혹시 아직까지 좋아요를 안 찍으시나요? 이게 많이 찍으셔야 확실히 느끼셨죠? 네, 맞아요. 퍼지는 효과가. 그러니까 여러 기사분들이 다 보시는 분은, 택시 유튜브 이런 거 보시는 분들이 다 공유하고 좋은 정보 공유하고 그렇게 하는 건데, 그런 얘기 들었어요. 이게 제가 조심해야 되는 게, 이게 저는 솔직히 일반 택시지만 블루, 이게 배차 시스템 자체가 블루나 일반이나 거의 차이가 없어요. 비슷해요. 비슷한 것 같아요, 저도. 그러다 보니까 좋은 정보 소스를 알려주시면 블루분들 열심히 하시잖아요. 일반 차들 박살나는 거예요 또. 그래서 저도 웬만하면 되도록이면 일반 차 입장에서 이제 해당 사항이 약간 없는 그런 정도만 알려주고, 차라리 뭐 단톡방이나 이런 데서 계속 소스 막 다 퍼드리고 싶어요. 그냥 다들 잘 되시라고. 근데 피해서 좋은 정보 있으면 좀 많이 좀 알려드릴게요. 이거 불러하시는 분도 어차피 다 똑같은 식구야. 다 택시하고 하시는 분들이지. 개인 택시라고, 저는 한 번씩 방송 보면은 이제 삔또 상하는 게, 우리는 개인 택시니까, 우리는 법인 택시니까, 그 편가르는 거 정말 싫어하거든요. 택시끼리 스스로가 이렇게 편가르게 할 필요가 없는 거예요. 저희도 법인 택시 기사지만 구독자분은 개인 택시 기사분도 법인 택시 기사분도 계시고, 도와드리려고 이렇게 저희가 영상을 찍는 거 아니겠습니까? 다 같이 잘 먹고 살아야죠. 그렇게 선을 갖고 나는 참 마음에 안 들거든요. 2022년도에 제가 구독자님하고 같은 회사에서 근무를 하게 됐다는 걸 말씀드리고요. 올 새해도 일단 새로운 영상으로 우리 구독자분들한테 도움되는 영상 찍도록 하겠습니다. 마지막 인사 한번 드리시죠. 앞으로도 저도 약간 좀 부담은 가는데, 좀 많이 가네요. 많이 가는데. 그리고 구독자분들 별로 그렇게 시원찮아요. 왜냐면 이게 좋은 정보들이 꽤 저도 이제 알려드리고 싶은 정보가 있는데, 일단 다음 영상은 제가 그것도 생각해요. 다음 영상은 예전에 장거리만 일이 굉장히 편하게 되는 날이 있어요. 그렇죠. 근데 그 티켓이 있어요. 장거리로 뜻하지 않게 뜬금없이 장거리 뜨고 그런 날이 있어요. 그럼 그 영상은 하여튼 다음 기획하겠습니다. 제가 좋아요, 요번 영상 보고 좋아요 얼마나 올라가나 보고 아니면 뭐 이거 소스니까 그냥 뭐 패스해도 상관없고요. 오늘 영상 시청해주셔서 감사드리고요. 다음에도 새로운 영상으로 찾아뵙겠습니다. 감사합니다. 고맙습니다.